హాయ్ స్టూడెంట్స్, హౌ ఆర్ యూ? సో రీసెంట్గా నేను చెప్పినట్టుగా దిస్ మై ఫస్ట్ వీడియో. సో ఇండియన్ కాంట్రాక్ట్ యాక్ట్ 1872లో జస్ట్ ఫస్ట్ చాప్టర్ మీనింగ్ అండ్ నేచర్ ఆఫ్ కాంట్రాక్ట్లో మనకి కాంట్రాక్ట్, అగ్రిమెంట్, ప్రామిస్, కన్సిడరేషన్ ఇలా మనకి డిఫరెంట్ డెఫినేషన్స్ ఉన్నాయి. దాంట్లో లీగల్ ఎన్ఫోర్సబిలిటీ ఉంటుంది. సో చాలామంది స్టూడెంట్స్ అక్కడ కొంత పార్ట్లో కన్ఫ్యూజ్ అయ్యే ఛాన్స్ ఉంది. సో ఆ కన్ఫ్యూజన్ క్లియర్ చేయడం కోసం ఒక చిన్న ఫ్లో చార్ట్ లాగా వేశాను. అది ఇప్పుడు నేను ఎక్స్ప్లెయిన్ చేస్తాను. ఆ చార్ట్ జాగ్రత్తగా వినండి. సో ఇప్పుడు నేను కనబడట్లేదు, మీరేమీ దాని గురించి ఏమీ అలా వరి అవ్వద్దు. ఫర్దర్ వీడియోస్లో నేను కనబడే విధంగా నేను వీడియోస్ పోస్ట్ చేస్తాను. సో ఇనీషియల్గా ఈ ఫ్లో చార్ట్ చూడండి స్టూడెంట్స్, జాగ్రత్తగా వినండి. ఇది బేసిక్ ఫండమెంటల్ మీ అందరికీ. ఫస్ట్ ఆఫ్ ఆల్ కాంట్రాక్ట్. సార్ కాంట్రాక్ట్ అంటే ఏంటి? సో మీ కాంట్రాక్ట్ ఇప్పుడు ఇక్కడ డెఫినేషన్స్ అండి. కాంట్రాక్ట్ కానీ, అగ్రిమెంట్ కానీ, ప్రామిస్ కానీ, కన్సిడరేషన్, ఇవన్నీ డెఫినేషన్స్. సో ఈ డెఫినేషన్స్ని నేను ఇలా చార్ట్లో కన్వర్ట్ చేశాను. సో మీకు ఈజీ అవుతుంది, జాగ్రత్త చూడండి. కాంట్రాక్ట్ ఈస్ నథింగ్ బట్, సో మీరు ఆల్రెడీ క్లాసెస్ వినేసి ఉంటారు ఎక్కడ వేరే చోట. సో మీరు ఆల్రెడీ వేరే చోట మీరు క్లాసెస్ ఆల్రెడీ వినే ఉంటారు. అది ఏపీ, హైదరాబాద్ ఆర్ బాంబే, మీ ఇష్టం, ఏ సిటీస్లో మీరు ఆల్రెడీ వినేసి ఉంటారు. సో ఇప్పుడు నేనేంటంటే మీరు ఆల్రెడీ విన్న క్లాసెస్ని బ్రష్ అప్, నథింగ్ బట్ అండి. ఒకసారి ఈ వీడియోస్ మళ్ళీ వింటే ఎగ్జామ్కి వెళ్ళే ముందు లాస్ట్ మినిట్ రీజన్ అనుకోండి, ఎగ్జామ్కి వెళ్ళే ముందు ఈ వీడియోస్ ఒకసారి చూడండి, ఆర్ డైలీ ఈ వీడియోస్ వాచ్ చేయండి. సో మీకు ఆల్రెడీ ఇప్పుడు లైన్ టు లైన్ ఎక్కడ నేను ఎక్స్ప్లెయిన్ చేయట్లేదు స్టూడెంట్స్, మనకున్న టైం చాలా తక్కువ. మీరు రాసే జూన్ అటెంప్టే కాబట్టి నా ఫోకస్ ఇప్పుడు జూన్ అటెంప్టే కాబట్టి డిసెంబర్ అటెంప్ట్ రాసే వాళ్ళకి నేను లైన్ టు లైన్ ఎక్స్ప్లెయిన్ చేస్తాను ఫర్దర్గా. బట్ ఇప్పుడు నా టార్గెట్ రేపు మీరు అందరూ జూన్లో రాసే స్టూడెంట్స్ కాబట్టి దానికి మీ అందరికి ఇప్పుడు నేను ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. సో లైన్ టు లైన్ ఎక్స్ప్లెనేషన్ కుదరదు, అందుకే నేను అవుట్లైన్స్, సో లాస్ట్ మినిట్ రివిజన్ కింద ఎల్ఎంఆర్ కింద చెప్తాను, జాగ్రత్తగా వినండి. సో బోత్ ఇంగ్లీష్ అండ్ తెలుగు. సో ఐ విల్ ఎక్స్ప్లెయిన్ బోత్ ఇన్ ఇంగ్లీష్ అండ్ తెలుగు. సార్ వాట్ ఈస్ మే కాంట్రాక్ట్? సో కాంట్రాక్ట్ ఈస్ నథింగ్ బట్, వాట్ ఇస్ ద డెఫినేషన్ ఆఫ్ ద కాంట్రాక్ట్? సెక్షన్ 2H ఏం చెప్తుంది? అన్ అగ్రిమెంట్ ఎన్ఫోర్స్డ్ బై లా. జాగ్రత్త చూడండి, అన్ అగ్రిమెంట్ ఎన్ఫోర్స్డ్ బై లా ఈజ్ ఎ కాంట్రాక్ట్. కాంట్రాక్ట్ అంటే మీనింగ్ ఏంటి? అన్ అగ్రిమెంట్ ఎన్ఫోర్స్డ్ బై లా. సో అంటే దీనికి ఎలా చెప్పాను చూడండి, కాంట్రాక్ట్ అంటే అగ్రిమెంట్ ఉండాలి ప్లస్ లీగల్ ఎన్ఫోర్సబిలిటీ ఉండాలి. సార్ అగ్రిమెంట్ డెఫినేషన్ ఏంటి? ఎవ్రీ ప్రామిస్, అగ్రిమెంట్ డెఫినేషన్ సెక్షన్ 2Eలో ఏం చెప్తుంది? ఎవ్రీ ప్రామిస్ అండ్ ఎవ్రీ సెట్ ఆఫ్ ప్రామిసెస్ ఫార్మింగ్ కన్సిడరేషన్ ఫర్ ఈచ్ అదర్. సో ప్రామిస్ ఉండాలి, దాని కన్సిడరేషన్ ఉండాలి. ఈస్ వన్ ఆస్ అగ్రిమెంట్, సింపుల్ అయిపోయింది. సో మళ్ళీ మీరు అగ్రిమెంట్ డెఫినేషన్కి అంత పెద్ద డెఫినేషన్ చదవాల్సిన అవసరం లేదు. అంటే ఏంటి? ఎవ్రీ ప్రామిస్ అండ్ ఎవ్రీ సెట్ ఆఫ్ ప్రామిసెస్ ఫార్మింగ్ కన్సిడరేషన్ ఫర్ ఈచ్ అదర్. సో గుర్తుపెట్టుకోండి ఇది. సో ఎగ్జాంపుల్లో వాట్ ఈస్ అగ్రిమెంట్ అంటే సింప్లీ ప్రామిస్ ప్లస్ కన్సిడరేషన్ రాయద్దండి. ఇది మీరు గుర్తుపెట్టుకొని ఆ డెఫినేషన్ రిప్రజెంట్ చేయండి. ఎవ్రీ ప్రామిస్ అండ్ ఎవ్రీ సెట్ ఆఫ్ ప్రామిసెస్, ఎవ్రీ ప్రామిస్ అండ్ ఎవ్రీ సెట్ ఆఫ్ ప్రామిసెస్ ఫార్మింగ్ కన్సిడరేషన్ ఈస్ నోన్ యాజ్ అగ్రిమెంట్. సో వాట్ ఈస్ meant by ప్రామిస్? ఆఫర్ ప్లస్ యాక్సెప్టెన్స్. సో ప్రామిస్ సెక్షన్ 2B, ఏ ప్రపోజల్ వెన్ యాక్సెప్టెడ్ బికమ్స్ ప్రామిస్. సెక్షన్ 2Bలో ఏం చెప్తున్నాడు? ఏ ప్రపోజల్ వెన్ యాక్సెప్టెడ్ బికమ్స్ ప్రామిస్ అని చెప్తున్నారు. రైట్. ఇప్పుడు ఈ చార్ట్ని మనం 2 పార్ట్స్ కింద సెగ్రిగేట్ చేయొచ్చు, పార్ట్ 1 అండ్ పార్ట్ 2. ఇప్పుడు నేను పార్ట్ 1 ఎక్స్ప్లెయిన్ చేస్తాను, అంటే పార్ట్ 1 లెఫ్ట్ సైడ్ నేను ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. ఇప్పుడు రివర్స్లో చార్ట్ రివర్స్లో మీకు అర్థమైపోతుంది. ఫస్ట్ ఒక పార్టీ ఆఫర్ ఇస్తారు, దానికి అదర్ పార్టీ యాక్సెప్టెన్స్ ఇస్తారు. అది ఎలా కన్వర్ట్ అవుతుంది? ప్రామిస్గా కన్వర్ట్ అవుతుంది. దానికి కన్సిడరేషన్ ఉంటే ఎలా మారుతుంది? అగ్రిమెంట్గా మారుతుంది. దానికి లీగల్ ఎన్ఫోర్సబిలిటీ ఉంటే ఇట్ బికమ్స్ ఏ కాంట్రాక్ట్. సో చెక్ ద స్టూడెంట్స్, a proposal when accepted becomes promise. If the same promise has consideration, it becomes agreement. When the agreement is having the legal enforceability, it becomes a contract. Sir, ఒక ఎగ్జాంపుల్ చెప్తారా? రైట్. ఆఫర్. ఇప్పుడు ఐ వాంట్ టు సెల్ మై బైక్ టు యూ. సో నా బైక్ మీకు అమ్ముతాను, కొంటాను ఆఫర్ ఇచ్చాను. యూ యాక్సెప్టెడ్ ద ఆఫర్. సో నేను ఇచ్చిన ఆఫర్కి మీరు యాక్సెప్టెన్స్ ఇచ్చారు. సో ఇప్పుడు అది ఎలా మారింది? ప్రామిస్. బికాస్ నేను అమ్ముతాను ఆఫర్ ఇచ్చాను, మీరు కొంటాను ప్రామిస్ చేశారు. సో ఇది ప్రామిస్గా మారింది. ఇప్పుడు దీనికి కన్సిడరేషన్ ఉంది, బికాస్ నేను బైక్ అమ్మడం వల్ల మీకెన్ కన్సిడరేషన్ సంథింగ్ ఇన్ రిటర్న్. మీకెన్ కన్సిడరేషన్ ఏంటి? నేను మీ బైక్ అమ్ముతాను, మీకెన్ కన్సిడరేషన్ బైక్, నాకెన్ కన్సిడరేషన్ మనీ. సో ఇప్పుడు మన ప్రామిస్ కన్సిడరేషన్ కూడా వస్తుంది. ఇప్పుడు ఎలా మారిపోయింది? అగ్రిమెంట్. సో నేను మీకు బైక్ అమ్మే అగ్రిమెంట్లోకి మారాను. ఇప్పుడు రేపు పొద్దున ఫ్యూచర్లో నేను బైక్ అమ్ముతానని నమ్మకపోయినా, లేదా మీరు కొనకపోయినా మనం లీగల్ ఎన్ఫోర్సబిలిటీ కేసు వేయలేం. అలా కాకుండా మన ముందే లీగల్ ఎన్ఫోర్సబిలిటీ ఉంది, అంటే మనం అగ్రిమెంట్స్ రాసుకున్నాం, బాండ్ పేపర్ వాటి మీద రాసుకున్నాం. సో లీగల్ ఎన్ఫోర్సబిలిటీ ఉంది.
అంటే మన అగ్రిమెంట్కి ఎప్పుడైతే లీగల్ ఎన్ఫోర్సబిలిటీ ఉందో అది ఆటోమేటిక్గా ఎలా మారిపోయింది స్టూడెంట్స్, కాంట్రాక్ట్గా మారిపోయింది. సో ఇండైరెక్ట్గా నేను మీతో ఒక నా బైక్ అమ్మే కాంట్రాక్ట్లోకి ఎంటర్ అయ్యాను. సో చూడండి, ఆఫర్కి యాక్సెప్టెన్స్ వచ్చింది, ప్రామిస్గా మారింది, కన్సిడరేషన్ ఉంది, అగ్రిమెంట్గా మారింది, దానికి లీగల్ ఎన్ఫోర్సబుల్ ఉంది, అది ఆటోమేటిక్గా కాంట్రాక్ట్గా మారిపోయింది. సో ఈ ప్రపోజల్ వెన్ యాక్సెప్టెడ్ బికమ్స్ ప్రామిస్. సో దానికి కన్సిడరేషన్ వచ్చింది, బికమ్స్ అన్ అగ్రిమెంట్, అండ్ ద సేమ్ అగ్రిమెంట్ హ్యాస్ లీగల్ ఎన్ఫోర్సబిలిటీ, ఇట్ బికమ్స్ ఎ కాంట్రాక్ట్. సార్ వాట్ అబౌట్ లీగల్ ఎన్ఫోర్సబిలిటీ? సార్ లీగల్ ఎన్ఫోర్సబిలిటీ అంటే ఏంటి? ఇది ఇంకొక సెకండ్ పార్ట్. ఇంత మీకు చెప్పాం కదా, దీన్ని మనం 2 పార్ట్స్ కింద సెగ్రిగేట్ చేయొచ్చని. దిస్ ద ఫస్ట్ పార్ట్ అండ్ దిస్ ద సెకండ్ పార్ట్. సో వాట్ ఈస్ లీగల్ ఎన్ఫోర్సబిలిటీ? సో లీగల్ ఎన్ఫోర్సబిలిటీ అంటే రైట్ టు ఫైల్ ఎ సూట్, అంటే కోర్టులో మనం సూట్ ఫైల్ చేయటం. సో ఇది ఎలా ఉంటుందంటే డిపెండ్స్ ఆన్ ఇంటెన్షన్ ఆఫ్ ద పార్టీస్ ఇంటెన్షన్ మీద డిపెండ్ అయి ఉంటుంది. అంటే ఎట్లా సార్? బికాస్ ఇంటెన్షన్ 2 టైప్స్ ఉంటుంది చూడండి, పార్ట్ 1 పార్ట్ 2, 2 టైప్స్. వాంట్ లీగల్ ఎన్ఫోర్సబిలిటీ అండ్ డోంట్ వాంట్ లీగల్ ఎన్ఫోర్సబిలిటీ. అంటే ఏంటి సార్? ఇప్పుడు ఇది మీకు తెలియాలంటే ఈ 4 పాయింట్స్ తెలిస్తే చాలు. అగ్రిమెంట్స్. సో మనకి అగ్రిమెంట్స్లో 4 టైప్స్ ఉంటాయి. 1 సోషల్ అగ్రిమెంట్, డొమెస్టిక్ అగ్రిమెంట్, పొలిటికల్ అగ్రిమెంట్స్, కమర్షియల్ అగ్రిమెంట్స్. సో ద అగ్రిమెంట్స్ ఆర్ క్లాసిఫైడ్ ఇంటర్ 4 కేటగిరీస్. 1 సోషల్, డొమెస్టిక్, పొలిటికల్, కమర్షియల్. ఈ 4 మీకు అర్థమైపోతే ఇది ఈజీ అయిపోతుంది. ఒకసారి ఇవి చెప్తాను చూడండి. వాట్ ఈజ్ సోషల్ అగ్రిమెంట్? ఇఫ్ నథింగ్ బట్ ఆల్ సోషల్ ఇన్విటేషన్స్ కమ్స్ అండర్ సోషల్ అగ్రిమెంట్స్. ఏంటి సార్ సోషల్ ఇన్విటేషన్స్ అంటే ఏంటి? ఆల్ సోషల్ ఇన్విటేషన్స్ జస్ట్ లైక్ రెస్టారెంట్కి ఇన్వైట్ చేయటం, మూవీకి ఇన్వైట్ చేయటం, లేదా పార్టీస్కి ఇన్వైట్ చేయటం. లేదు రీసెంట్గా చాలా మూవీస్ రిలీజ్ అయినాయి కదా. సో నవీన్ పోలీస్ ఎట్టిది జాతిరత్నాలు మూవీ అవ్వచ్చు, ఆర్ శ్రీకారం మూవీ అవ్వచ్చు, లేదా రేపు ఏప్రిల్లో వచ్చే వకీల్ సాబ్ మూవీ అవ్వచ్చు, ఆర్ వాట్ ఎవర్ ద మూవీ ఇట్ మేబీ. సో ఒక ఫ్రెండ్ని లేదా ఎవరో ఒకరి కొలీగ్స్ని మూవీస్కి ఇన్వైట్ చేయడం, రెస్టారెంట్స్కి ఇన్వైట్ చేయడం, పార్టీస్కి ఇన్వైట్ చేయడం, ఇట్లా వాటిని మనం సోషల్ అగ్రిమెంట్స్ అంటాం. సో లవర్స్ ఉన్నారు, పార్క్స్కి సర్టెన్ పార్క్స్ వాటిని ఏదైనా పార్క్కి ఇన్వైట్ చేయడం, అవి కూడా సోషల్ అగ్రిమెంట్స్ అంటాం. సో వాట్ అబౌట్ డొమెస్టిక్ అగ్రిమెంట్స్ అంటాం. వాట్ అబౌట్ డొమెస్టిక్ అగ్రిమెంట్? సో బిట్వీన్ ఫ్యామిలీ మెంబర్స్, అంటే ఫ్యామిలీ మెంబర్స్ మధ్య జరిగే అగ్రిమెంట్స్ ఏవైతే ఉంటాయో వాటిని డొమెస్టిక్ అగ్రిమెంట్స్ అంటాం. బిట్వీన్ ఫ్యామిలీ మెంబర్స్ అంటే ఏంటి సార్? ఇప్పుడు మీరే ఉన్నారు, రేపు పొద్దున సీఏ ఫౌండేషన్ ఎగ్జామ్స్ రాస్తున్నారు. మీరు సీఏ ఫౌండేషన్ ఎగ్జామ్ కానీ రాసి పాస్ అయితే మీ ఫాదర్ మీకు ఒక బైక్ కొని పెడుతున్నారు. లేదు కమింగ్ టు గర్ల్స్కి అయితే వాళ్ళ మమ్మీ ఒక గోల్డ్ చైన్ ఏదో చేపిస్తున్నారు. సో ఇట్లా అంటే మీ ఇంట్లో మీ పేరెంట్స్ అవ్వచ్చు, లేదా వాట్ ఎవర్ ద నేచర్ ఇట్ మేబీ, మీ రిలేటివ్స్ ఎవరో మీకు ఒక గిఫ్ట్ ఇస్తానని ప్రామిస్ చేశారు, అలా అవ్వచ్చు. లేదా బిట్వీన్ వైఫ్ అండ్ హస్బెండ్. సో హస్బెండ్ వైఫ్కి ఏదైనా గిఫ్ట్ ఇస్తానని చెప్పొచ్చు, వైఫ్ హస్బెండ్కి ఏదైనా ఒక అకేషన్ గిఫ్ట్ ఇస్తానని చెప్పొచ్చు. ఇట్లా వాటిని డొమెస్టిక్ అగ్రిమెంట్స్ అంటాం. వాట్ అబౌట్ పొలిటికల్ అగ్రిమెంట్స్? పొలిటికల్ అగ్రిమెంట్స్ అంటే ఎలక్షన్ క్యాన్వాసింగ్ అప్పుడు మన పొలిటికల్ లీడర్స్ చేసే ప్రామిసెస్ ఏవైతే ఉంటాయో వాటిని పొలిటికల్ అగ్రిమెంట్స్ అంటాం. అంటే క్యాన్వాసింగ్ వచ్చినప్పుడు ఇప్పుడు జస్ట్ ఎలక్షన్ మేనిఫెస్టో ఉంటుంది కదా, ఈ ఎలక్షన్స్లో నేను గెలిస్తే మీకు ఇవి చేస్తాను, మీకు రోడ్స్ వేపిస్తాను, లేదు మీకు ఈ స్పెషల్ ఇవి ఉంటాయి, ఇన్సెంటివ్స్ ఉంటాయి, సంథింగ్ ఇట్లా. ఎలక్షన్ క్యాన్వాసింగ్ వచ్చినప్పుడు ఎలక్షన్ లీడర్స్ చేసే ప్రామిసెస్ ఏవైతే ఉంటాయో ఎలక్షన్స్ అప్పుడు వాటిని పొలిటికల్ అగ్రిమెంట్స్ అంటాం. సో వాట్ అబౌట్ కమర్షియల్ అగ్రిమెంట్స్? అంటే 2 బిజినెస్ పీపుల్, ద అగ్రిమెంట్స్ ఆర్ ఎంటర్డ్ బిట్వీన్ 2 బిజినెస్ పీపుల్ ఈస్ నోన్ యాజ్ కమర్షియల్ అగ్రిమెంట్స్. 2 బిజినెస్ పీపుల్ మధ్య ఎంటర్ అగ్రిమెంట్స్ వీ కెన్ కాల్ ఇట్ యాజ్ అన్ కమర్షియల్ అగ్రిమెంట్. సో నో ఎట్ ఎ నట్షెల్ వీ కెన్ కాల్ యాజ్ దేర్ ఆర్ 4 టైప్స్ ఆఫ్ అగ్రిమెంట్స్. నెంబర్ 1 సోషల్, డొమెస్టిక్, పొలిటికల్, కమర్షియల్. సో వీటిలో ఈ సోషల్ అగ్రిమెంట్స్ ఉన్నాయి. ఇప్పుడు ఫ్రెండ్ని రెస్టారెంట్కి ఇన్వైట్ చేశారు, అతను రాలేదు. అతను రానంత మాత్రం మీరు కోర్టులో సూట్ ఫైల్ చేస్తారా? యూ కెనాట్ ఫైల్ ఏ కేస్. అది ఎలా కుదురుతుంది? సినిమాకి వస్తున్నాడు ఫస్ట్ షోకి, రాలేదు, వాళ్ళ ఇంట్లో రిలేటివ్స్ ఎవరో వచ్చారు, రాలేదు. సో నా ఫ్రెండ్ మూవీకి వస్తా అని చెప్పాడు, రాలేదు, మీ ఫ్రెండ్ మీద కోర్టులో కేసు వేస్తారా ఏంటి? వేయలేదు. అలాగే డొమెస్టిక్ అగ్రిమెంట్స్, రేపొద్దు మీరు సీఏ ఫౌండేషన్ పాస్ అయ్యారు, మీ ఫాదర్ నిజంగానే బైక్ కొనిపెట్టలేదు, తర్వాత కొనిపెడతా అనుకున్నారు, కొనిపెట్టలేదు, ఇప్పుడు మీ ఫాదర్ మీద కేసు వేస్తారా? ఛాన్స్ లేదు. సో వీటిని డొమెస్టిక్ అగ్రిమెంట్స్ అంటాం. అంటే ఇప్పుడు బైక్ కొనిపెడదని చెప్పి కొనిపెట్టకపోతే ఫాదర్ మీద మీరు ఎలా సూట్ ఫైల్ చేస్తారు? చేయలేరు. అలాగే పొలిటికల్ అగ్రిమెంట్స్, ఇప్పుడు ఎలక్షన్ మేనిఫెస్టో ఉంటుంది, ఆ మేనిఫెస్టోలో ఉన్న ప్రామిసెస్ని ఆ కన్సర్న్ పొలిటికల్ లీడర్స్ ఒకవేళ వాళ్ళు చేయలేకపోతే వీ కెనాట్ ఫైల్ ఏ కేస్ ఆన్ దెమ్, వాళ్ళ మీద మనం కోర్టులో కేసు ఫైల్ చేయలేం. అలాగే కమర్షియల్ అగ్రిమెంట్స్, సో అది ఇప్పటికీ లేదండి, పొలిటికల్ అగ్రిమెంట్స్ మీద ఇప్పటికీ స్టిల్ వాళ్ళ మీద మనం కోర్టులో సూట్ ఫైల్ చేయలేం. బట్ వాట్ అబౌట్ కమర్షియల్ అగ్రిమెంట్స్? కమర్షియల్ ఈజ్ నథింగ్ బట్ బిజినెస్ అగ్రిమెంట్స్. 2 బిజినెస్ పీపుల్ మధ్య జరిగేవి బిజినెస్ అగ్రిమెంట్స్ అంటాం. వాటిలో లీగల్ ఎన్ఫోర్సబిలిటీ ఉంటుంది. ఇప్పుడు ఇక్కడ చూడండి, సో లీగల్ ఎన్ఫోర్సబిలిటీ ఈజ్ నథింగ్ బట్ రైట్ టు ఫైల్ ఏ సూట్, కోర్టులో సూట్ ఫైల్ చేయడం.
అది దేని మీద డిపెండ్ అయి ఉంటుంది? డిపెండ్స్ ఆన్ ఇంటెన్షన్ ఆఫ్ ద పార్టీస్. సో పార్టీస్ ఇంటెన్షన్ 2 టైప్స్ అని చెప్పాను. సో వాంట్ లీగల్ ఎన్ఫోర్సబిలిటీ అండ్ డోంట్ వాంట్ లీగల్ ఎన్ఫోర్సబిలిటీ. ఇక్కడ చూడండి స్టూడెంట్స్, జనరల్గా సోషల్లో కానీ, డొమెస్టిక్లో కానీ, పొలిటికల్లో కానీ, అంటే సోషల్లో కానీ, డొమెస్టిక్లో కానీ, పొలిటికల్లో కానీ లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. అంటే ఏంటి అంటే జనరల్ ఇంటెన్షన్ అంటే ఏంటంటే వాళ్ళకి అంటే ఇప్పుడు ఇంత మీకు చెప్పాను, ఒక ఫ్రెండ్ని మూవీకి ఇన్వైట్ చేశారు, అతను మూవీకి రాకపోతే కోర్టులో కేసు వేస్తాను అని మీరు ముందు అగ్రిమెంట్లో రాసుకుంటారేంటి? ఇప్పుడు సెకండ్ షో మూవీకి ఇన్వైట్ చేశారా, నువ్వు కానీ సినిమాకి రాకపోతే నీ మీద కోర్టులో కేసేస్తా అని మీరు ముందే అని చెప్తారా? చెప్పరు కదా. అలాగే ఒక ఫ్రెండ్ ఒక సమ్ ఎక్స్ అనే స్టూడెంట్ సమ్ ఎక్స్ అనే పార్టీ తన ఇంకొక వైన్ అనే పార్టీ ఇన్వైట్ చేశాడు పార్క్కి. సో నువ్వు కానీ రేపు ఈవినింగ్ పార్క్కి రాకపోతే లెటస్ మీట్ ఇన్ ద కోర్ట్ ఆఫ్ ద లా అంటాడా? సో అలా అంటే వాళ్ళ ఆ ఇంటెన్షన్స్ వాళ్ళకి అగ్రిమెంట్ ఆ టర్మ్స్ మాట్లాడుకుంటున్నప్పుడు ఆ ఇంటెన్షన్స్ ఉండవు కదా. సో అక్కడ అగ్రిమెంట్స్ అక్కడ లీగల్ ఎన్ఫోర్సబిలిటీ లేదు. అలాగే డొమెస్టిక్ అగ్రిమెంట్స్, డాడీ నువ్వు కానీ సిఏ ఫౌండేషన్ పాస్ అయితే బైక్ కొనిపెడతావు కదా, నువ్వు నాకు బైక్ కొనిపెట్టకపోతే నీ మీద కోర్టులో కేసేస్తా అని ముందు మనం మాట్లాడతామా? మాట్లాడడం. సో అలాగే హస్బెండ్ తన వైఫ్కి ఏదో ఒక ఆర్నమెంట్ ఏదో ఇస్తా అన్నాడు, ఇంకో ఏదన్నా నెక్స్ట్ బర్త్డేకి ఏదో గిఫ్ట్ ఇస్తా అన్నాడు. ఇప్పుడు నెక్స్ట్ బర్త్డేకి నువ్వు నాకు అది ఇవ్వకపోతే నీ మీద కోర్టులో కేసేస్తాను వైఫ్ అంటుందా? అనదు. అంటే అట్ ద టైమ్ ఆఫ్ మేకింగ్ ద ప్రామిస్ నేదర్ ఆఫ్ ద పార్టీ ఎవరికి కూడా దెర్ ఈస్ నో ఇంటెన్షన్ టు క్రియేట్ లీగల్ రిలేషన్షిప్. అంటే జనరల్ సెన్స్లో ఈవెన్ ఇన్ సోషల్ అగ్రిమెంట్స్, డొమెస్టిక్ అగ్రిమెంట్స్ అండ్ ఆల్సో ఇన్ పొలిటికల్ అగ్రిమెంట్స్ దెర్ ఈస్ నో లీగల్ ఎన్ఫోర్సబిలిటీ. సో జనరల్గా లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. ఇన్ కేస్ ఇక్కడ రాసే చూడండి, వాంట్ లీగల్ ఎన్ఫోర్సబిలిటీ, ఒకవేళ వాళ్ళకి కానీ లీగల్ ఎన్ఫోర్సబిలిటీ కావాలనుకుంటే ఎగ్జిస్ట్ ఈవెన్ ఇన్ సోషల్ అగ్రిమెంట్స్, డొమెస్టిక్ అగ్రిమెంట్స్. సో చూడండి ఇక్కడ జనరల్గా సోషల్లో కానీ, డొమెస్టిక్లో కానీ, పొలిటికల్లో లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. ఇన్ కేస్ ఒకవేళ కావాలని రాసుకుంటే మాత్రం ఈవెన్ సోషల్లో అయినా ఉంటుంది, డొమెస్టిక్లో అయినా ఉంటుంది. అంటే ఏంటి సార్ మీనింగ్? ఫర్ ఇన్ కేస్ ఒక 2 పర్సన్స్ ఇలా మాట్లాడుకుంటున్నారు, అరే రేపు ఈవినింగ్ మా ఇంటికి నువ్వు డిన్నర్కి రావాలన్నాడు, ఓకే వస్తాను రా అన్నాడు. ఇన్ కేస్ నార్మల్ సెన్స్లో అయితే అతను డిన్నర్కి రాకపోతే అతని మీద కేసు వేయలేడు. కానీ ఇప్పుడు కానీ వాంట్ లీగల్ ఎన్ఫోర్సబిలిటీ, వాళ్ళు కావాలనుకుంటున్నారు సోషల్, రేపు ఈవినింగ్ నువ్వు డిన్నర్కి రాకపోతే మాత్రం నేను నీ మీద కోర్టులో కేసు ఫైల్ చేస్తానని రాసుకున్నారు. అంటే దేర్ క్లియర్ ఇంటెన్షన్ లీగల్ ఎన్ఫోర్సబిలిటీ కావాలి అనుకుంటున్నారు. ఇఫ్ ద పార్టీస్ విష్ టు వాంట్ లీగల్ ఎన్ఫోర్సబిలిటీ ఆన్ దర్ అగ్రిమెంట్, దెన్ ఇక్కడ కూడా లీగల్ ఎన్ఫోర్సబిలిటీ ఉంటుంది. ఇన్ కేస్ రేపొద్దున అతను నిజంగానే రేపు నైట్ డిన్నర్కి రాకపోతే మాత్రం అతని మీద ఇతను కేసు ఫైల్ చేయొచ్చు. నెక్స్ట్ ఒక ఎగ్జాంపుల్ తీసుకున్నంతే డొమెస్టిక్ అగ్రిమెంట్స్. సో వాట్ అబౌట్ డొమెస్టిక్ అగ్రిమెంట్స్? డొమెస్టిక్ అగ్రిమెంట్స్ బిట్వీన్ ఫ్యామిలీ మెంబర్స్ అని ఇంత మీకు ఆల్రెడీ చెప్పాను. ఇప్పుడు ఇందాక నేను చెప్పిన ఎగ్జాంపుల్లో మీ ఫాదర్ ఆర్ మదర్ మీకు సిఏ ఫౌండేషన్ పాస్ అయితే మాత్రం అటెంప్ట్లో జూన్లో మీకు బైక్ కొనిపెడతా అన్నారు, లేదా గర్ల్స్ తీసుకుంటే ఒక చైన్ ఏదో కొనిపెడతా అన్నారు ఫర్ ఎగ్జాంపుల్ అనుకుందాం. ఇప్పుడు తను సిఏ ఫౌండేషన్ ఆ అమ్మాయి ముందే చెప్పింది అనుకోండి ఫర్ ఎగ్జాంపుల్, మమ్మీ నువ్వు చైన్ కొనిపెడతాను ప్రామిస్ చేసావు, రిజల్ట్స్ వచ్చిన రోజు PASS పాస్ అనే డిక్లరేషన్ ఆ స్టేట్మెంట్ చూపిస్తాను నీకు, రిజల్ట్ పేపర్. సో దాంట్లో ఇన్ కేస్ నేను పాస్ అయితే మాత్రం డెఫినెట్గా నాకు చైన్ కొనిపెట్టాలి, నువ్వు కానీ చైన్ కొనిపెట్టకపోతే మాత్రం నీ మీద కోర్టులో కేసు ఫైల్ చేస్తాను, లెట్స్ మీట్ ఇన్ ద కోర్ట్ ఆఫ్ ద లా అని అమ్మాయి అంది. వెంటనే అదే విషయం ఒక రిటర్న్ ఫార్మేట్లో రాసుకున్నారు. అంటే నౌ ద గర్ల్ వాంట్స్ టు ఫైల్ ఎ కేస్ ఆన్ హర్ మదర్. సార్ ఇండియాలో ఇలా జరుగుతాయా? నాకు తెలిసి 100% జరగదు, కానీ మనం నేర్చుకుంటుంది లా కాబట్టి ఇలా ఉంటే ఎలా ఉంటుందని పాయింట్ మీకు తెలుసుకోవాలి కాబట్టి ఆ పాయింట్ చెప్తున్నాను. ఇన్ కేస్ కావాలని రాసుకుంటే మాత్రం డెఫినెట్గా ఇక్కడ కూడా లీగల్ ఎన్ఫోర్సబిలిటీ ఉంటుంది. నిజంగా ఒకవేళ పొరపాటున రాసుకున్నారు అనుకోండి, ఇన్ కేస్ ఆ మదర్ విష్ చేయకపోతే మాత్రం ద గర్ల్ హ్యాస్ ఎ రైట్ టు ఫైల్ ఏ కేస్ ఆన్ హర్ మదర్. సార్ ఇక్కడేమో పొలిటికల్ రాశారు, మరి ఇక్కడ పొలిటికల్ రాలేదేంటి? అక్కడికే వస్తున్నాను. జనరల్లీ ఇన్ ఇండియా అట్ ద టైమ్ ఆఫ్ ఎలక్షన్ క్యాన్వాసింగ్ ఎవ్రీ పొలిటికల్ లీడర్స్ కొంత ప్రామిసెస్ చేస్తూ ఉంటారు. బట్ ఈవెన్ దో ద కన్సర్న్ పొలిటికల్స్ డూ నాట్ ఫుల్ఫిల్ their promises, the public are not in a position to file a case on them. What the right on the public vests is just on voting. అంటే ఇప్పుడు జనరల్గా ఎలక్షన్స్ టైంలో పొలిటికల్ లీడర్స్ చేసే ప్రామిసెస్ ఏవైతే ఉంటాయో వాటిని మనం పొలిటికల్ అగ్రిమెంట్స్ అని చెప్పాను, ఎలక్షన్ మేనిఫెస్టో. వాళ్ళు ఆ కన్సర్న్ డ్యూ టు టెక్నికల్ రీజన్స్ వల్ల అవ్వచ్చు, లేదా ఫైనాన్షియల్ ఇష్యూస్ అవ్వచ్చు, ఏదైనా అవ్వచ్చు. ఒకవేళ సమ్ టైమ్స్ అన్ని ప్రామిసెస్ నెరవేర్చుకోలేకపోవచ్చు. అలా నెరవేర్చుకోలేకపోతే పబ్లిక్ వాళ్ళ మీద కేసు వేయలేం, మన లా అలానే ఉంది, పబ్లిక్ వాళ్ళ మీద కేసు వేయలేరు. కానీ పబ్లిక్ ఉన్న ఏకైక రైట్ ఏంటంటే నెక్స్ట్ ఎలక్షన్స్లో త్రూ ఓటింగ్ వాళ్ళ మీద పనిష్ చేయొచ్చు. డైరెక్ట్గా కోర్టుకి వెళ్ళిపోయి జడ్జితో జడ్జి గారితో మనం చెప్పలేం, కానీ బట్ త్రూ ఓటింగ్
త్రూ ఓటింగ్ ద్వారా నెక్స్ట్ వాళ్ళని ఆ గవర్నమెంట్ ఫామ్ చేయకుండా వాళ్ళని ఆపచ్చు. అలా పబ్లిక్ ఉన్న రైట్ ఉందే తప్ప డైరెక్ట్గా పొలిటికల్ లీడర్స్ మీద కేసు ఫైల్ చేసే రైట్ అయితే లేదు. అండ్ జనరల్గా కమర్షియల్ అగ్రిమెంట్స్లో లీగల్ ఎన్ఫోర్సబిలిటీ ఉందని చెప్పాను ఇంతకు నేను. అంటే 2 బిజినెస్ పీపుల్, ఒక బిగ్ సి మొబైల్ వాడు వేరే వాళ్ళతో కాంట్రాక్ట్లోకి ఎంటర్ అయ్యాడు. సో ఆ 2 పార్టీస్ మధ్య బిజినెస్ అగ్రిమెంట్ ఉంటుంది, కమర్షియల్ అగ్రిమెంట్. అంటే అక్కడ డెఫినెట్గా లీగల్ ఎన్ఫోర్సబిలిటీ ఉంటుంది. అంటే ఒక పార్టీ ఇన్ టైం గూడ్స్ సప్లై చేయకపోతే మాత్రం అదర్ పార్టీ కోర్టులో కేసు ఫైల్ చేస్తామని రాసుకుంటారు ఇండైరెక్ట్గా. సో లీగల్ ఎన్ఫోర్సబిలిటీ ఉంది. అంటే జనరల్గా కమర్షియల్ అగ్రిమెంట్స్లో లీగల్ ఎన్ఫోర్సబిలిటీ ఉంది. బట్ ఇన్ కేస్ లీగల్ ఎన్ఫోర్సబిలిటీ అక్కర్లేదు అనుకోండి, ఇక్కడ చూడండి, డోంట్ వాంట్ లీగల్ ఎన్ఫోర్సబిలిటీ. అంటే ఇన్ కేస్ లీగల్ ఎన్ఫోర్సబిలిటీ అక్కర్లేదు అనుకుంటే డస్ నాట్ ఎగ్జిస్ట్ ఈవెన్ ఇన్ కమర్షియల్ అగ్రిమెంట్స్. లీగల్ ఎన్ఫోర్సబిలిటీ అక్కర్లేదు అనుకుంటే ఇక్కడ కూడా లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. అంటే మీనింగ్ ఏంటి? అరే నువ్వు నేను ఎప్పటి నుంచో బిజినెస్ చేస్తున్నాము, సో మన ఇద్దరి మధ్య ఈ అగ్రిమెంట్, ఈ లీగల్ యాక్షన్ ఇవన్నీ అవసరమా? నేను ఇన్ కేస్ లేట్గా నీ గూడ్స్ సప్లై చేసిన, నువ్వు నాకు లేట్గా పేమెంట్ చేసిన, మనం ఒకరి మీద ఒకరు కోర్టులో కేసు ఫైల్ చేసుకోవద్దు. సో దే డు నాట్ విష్, అంటే ఒకరి మీద ఒకరు కోర్టులో కేసు ఫైల్ చేసుకోవద్దు, మనం కోర్టుకి వెళ్ళొద్దని. అంటే దే ఆర్ ఎంటర్డ్ ఇంట్ అగ్రిమెంట్ దట్ నేదర్ ఆఫ్ దెమ్ షుడ్ అపీల్ ఇన్ ద అదర్ పార్టీ, అపీల్ ఆన్ ద అదర్ పార్టీ. అంటే మనం ఒకరి మీద ఒకరు కోర్టులో కేసు ఫైల్ చేసుకోవద్దని రాసుకుంటున్నారు. అంటే ఇన్ జనరల్ దర్ ఇస్ లీగల్ ఎన్ఫోర్సబిలిటీ అండ్ కమర్షియల్ అగ్రిమెంట్స్. బట్ ఇక్కడ అక్కర్లేదని రాసుకున్నారు కాబట్టి ఇక్కడ కూడా లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. సో స్టూడెంట్స్, దిస్ ఈస్ అబౌట్ ద బేసిక్ ఇదనమాట. ఒకసారి మళ్ళీ రివైజ్ చేస్తాను చూడండి. కాంట్రాక్ట్, అన్ అగ్రిమెంట్ ఎన్ఫోర్స్డ్ బై లా ఈజ్ ఎ కాంట్రాక్ట్. అంటే అగ్రిమెంట్ ప్లస్ లీగల్ ఎన్ఫోర్సబిలిటీ. అగ్రిమెంట్ ఈస్ నథింగ్ బట్ ప్రామిస్, కన్సిడరేషన్. ప్రామిస్ ఈస్ నథింగ్ బట్ ఆఫర్, యాక్సెప్టెన్స్. ఇక్కడ చూడండి, ఒక ప్రపోజల్కి యాక్సెప్టెన్స్ ఇవ్వగానే ప్రామిస్గా మారింది. దానికి ఎలాగో కన్సిడరేషన్ ఉంటుంది కాబట్టి అగ్రిమెంట్గా మారింది. ఇఫ్ ద అగ్రిమెంట్ ఈస్ హ్యావింగ్ లీగల్ ఎన్ఫోర్సబిలిటీ దెన్ ఇట్ బికమ్స్ ఎ కాంట్రాక్ట్. దెర్ ఆర్ 4 types ఆఫ్ అగ్రిమెంట్: సోషల్, పొలిటికల్, డొమెస్టిక్, కమర్షియల్. ఇన్ జనరల్ సోషల్ అగ్రిమెంట్స్లో కానీ, డొమెస్టిక్లో కానీ పొలిటికల్ లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. కమర్షియల్ అగ్రిమెంట్స్ జనరల్ లీగల్ ఎన్ఫోర్సబిలిటీ ఉంటుంది. వాట్ ఈస్ లీగల్ ఎన్ఫోర్సబిలిటీ? లీగల్ ఎన్ఫోర్సబిలిటీ ఇస్ నథింగ్ బట్ రైట్ టు ఫైల్ ఎ సూట్, అంటే కోర్టులో కేసు ఫైల్ చేయడం. సో ఇట్ డిపెండ్స్ ఆన్ ఇంటెన్షన్ ఆఫ్ ద పార్టీస్. సో ఇన్ జనరల్ సోషల్లో కానీ, డొమెస్టిక్లో కానీ, పొలిటికల్లో కానీ లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. ఇన్ కేస్ రాసుకుంటే మాత్రం సోషల్లో అయినా ఉంటుంది, డొమెస్టిక్లో అయినా ఉంటుంది. పొలిటికల్లో రాసుకోపోయినా ఉండదు. అఫ్కోర్స్ ఎలక్షన్ మేనిఫెస్టో ఉన్నా కూడా మనం వాళ్ళ మీద కేసు ఫైల్ చేయలేం. సో జనరల్గా సోషల్లో, డొమెస్టిక్లో లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. ఇన్ కేస్ రాసుకుంటే ఇక్కడ ఉంటుంది. అండ్ ఇన్ జనరల్ కమర్షియల్ అగ్రిమెంట్స్లో లీగల్ ఎన్ఫోర్సబిలిటీ ఉంటుంది. బట్ అక్కర్లేదనుకుంటే డస్ నాట్ వాంట్ అండ్ డోంట్ వాంట్ లీగల్ ఎన్ఫోర్సబిలిటీ, అక్కర్లేదనుకుంటే ఇక్కడ కూడా లీగల్ ఎన్ఫోర్సబిలిటీ ఉండదు. సో దీస్ స్టూడెంట్స్, ఇది మీకు ఇండియన్ కాంట్రాక్ట్ యాక్ట్ ఫస్ట్ చాప్టర్ మీనింగ్ అండ్ నేచర్ ఆఫ్ కాంట్రాక్ట్లో బేసిక్ టాపిక్స్. నెక్స్ట్ వీడియోలో మీకు నేను ఎసెన్షియల్ మీనింగ్స్ ఆఫ్ వ్యాలిడ్ కాంట్రాక్ట్ అండ్ టైప్స్ ఆఫ్ కాంట్రాక్ట్స్ అలా ఆ వీడియోస్ ఎక్స్ప్లెయిన్ చేస్తాను. హోప్ ఆల్ ద స్టూడెంట్స్ అండర్స్టాండ్. సో దీన్ని మీరు బాగా ప్రాక్టీస్ చేయండి. సో నెక్స్ట్ వీడియోస్లో మీకు నేను నెక్స్ట్ క్వశ్చన్స్ ఎక్స్ప్లెయిన్ చేస్తాను. థ్యాంక్ యూ స్టూడెంట్స్, థ్యాంక్ యూ.